น้ำท่วมสุโขทัยก็ฝนหยังก็บ่หายจักเทื่อ เอ้า เออ เออ แวะบ้านลูกสาว บ้านลูกสาวหอมอยู่ มื้อนี้นั่งได้ ก็บอก เป็นหยังจั่งแวะมาหาว่าก็มื้อเนี้ย ถ้านั่งบ่ได้กลับบ้านหนีแล้วปานนี้ บ้านใครอ่ะ เอ้า บ้านลูกสาวก็ยังว่านี่หลานสาว ยังไม่ได้แปรงฟันเลย เลี้ยงไว้ อ๋อ เป็นตาอยู่ ห้ามยายไปอยู่นำ อย่าไปหยัง หมาป่า เออ มาให้จริงเหอะ เดินเข้ามาจมหลานเขย เจ้าจับไม้กวาดควัก ควัก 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 ฮะ ฮะ เข้าบ้านลูกสาว พอแม่ยายเข้ามาเฝ้า ควักไม้กวาด ควัก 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 กวาดหาที่มุง เขากวาดเช้ากวาดเย็น เธอมากลางวันไม่ได้กวาด เออ เราไม่ชอบซะ แม่ยายบ่ค่อยจมไปแม่ แม่จ๋าจมเก่งเขาก็ อ้าว พอจมเหม็นแมวเปิดหน้าต่างทันทีก็ เออ แต่ว่ากินบ่แห้งตั้งแต่ก่อนก็สะอาดอะนะ บ้านคนเนาะ รู้นะ ทำไมเป็นตุ่มจังอะลูก ยังไม่ได้ล้างหน้าเลย ตื่นมา เนี่ย อยากสวย อยาก ว่าจะไปอาบน้ำเนี่ย คุณแม่มาทำสวยก่อน อยากสวย เอาออกมาอีกแล้ว อ๋อ มันดับไปรอบนึงแล้ว ดับก็เอาออกมา ดับไปแล้ว มันหลายเด้อ มีอ้วนจังเลยก็ โอ้โห บอกมันฟังบ่ ไม่ฟังหรอก แล้วแม่ก็ทำให้มิวกินด้วย ไม่ทำแล้ว ต่อไปเนี้ย จะได้บ่เปลือง แล้วเป็นหยังจั่งมาบ้านลูกเจ้า อารมณ์ดีหยังเอามื้อนี้ เอาไปซื้อครีม เห็นแดดดีมืดแล้วเนี่ย ฟ้าวเฮ็ดสิได้กลับบ้าน ไปซื้อครีมหาเรื่องเสียตังค์ สีหน้าเหี่ยว อยู่นิ่งๆ เออ อยากตึง ก็เลยแวะมา แวะมาบ้านเพิ่นนั่งได้ เออ บ่ขี้ฮ้ายหลาย ก็เลยได้นั่งโดนอยู่ ถ้าว่าเหม็นๆ แล้วหนีแล้วปานนี้ แล้วแมวเด้ แมวอยู่ไหน แมวอะ แมวเหลืออยู่สามตัว ก็โอเคอยู่ มันปรับอยู่ อ้าว บักโชคมาอยู่กับแม่แล้วก่อ บักโชคอะ อ่ะ มาดิ นู่นน่ะ เออ มื้อเช้านี่พ่อเพิ่นมาไปประชุม ก็บ่ได้ไปกับพ่อก่อนแล้ว มันอยู่กับย่าเด้อ ก็เป็นหมู่ย่าเด้อ ก็อยู่แท้ๆ โอ้ย ทุกข์กิน น้องนาย ดีทวดดิลูก ไม่เอ้ย เป็นตาได้ไปป่าบ่เฮาวะ ไปป่าไหน ทับดิ ทับทวดดิ ไหนทวดอยู่ไหน ทางนี้ห่วงดูทีวี กล้วยอีหนิง กล้วยอีหนิง ยิ่งที่เก็บเงินหาเงินว่าก็ว่า ถ้าพี่ไม้มา ไอ้ไม้มาชุดนี้เขาสิไปป่ากันว่าก็กับตาเขาอะ อ๋อ ไปยิงหมู แล้วก็ได้ปืน พี่น้องกับปืนก่อนละ มายิงมาที่ไอ้ทวดแล้วก็ย่าก็ เอาหมูก่อนแล้ว หาเรื่องเอาอยู่สั้นนะ มีอยู่ที่บ้าน มาดาม